สกุณาพรนี่ มันแซ่บเนาะ มันโปสเตอร์ติดอยู่รถงามว่าซั่น น่ารักว่าซั่น นี่เราจะได้ไปหาเขา ได้กินมาม่าวันนี้ จุ่มหัวกันกับยายอยู่ นี่อาจจะเป็นสาเหตุที่เฮ็ดให้น้องอ๊ะอายโด่งดังมีชื่อเสียง เพราะน้องกินแบบนี้ อยู่แบบนี้ เห็นแล้วประทับใจ อยากจะกดติดตามไปให้หลายๆ ชาติโลด ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีข้อมูลข่าวสารความเป็นตาฮัก ความเป็นตาแพง ความติดดินของศิลปินโตน้อย เป็นโตชูวง เป็นโตค้ำวงของเสียงวิหก จะโด่งจะดัง จะมีเฮือนมีซาน จะมีรถ จะมีดินดอนตอนหญ้าเพียงส่ำใด แต่อ๊ะอาย สกุณาพรกะบ่เคยเปลี่ยนไป ซ้อมกลอนลอกกลอนลำเนาะ ฝึกฝนหล่อหลอมกับพ่อๆ แม่ๆ กับเอื้อยๆ อ้ายๆ อยู่ในวง คลุกคลีกันกับลูกน้อง ในขณะที่ตำแหน่งก็ขึ้นชื่อว่าบอสน้อยแห่งวงเสียงวิหก เป็นหัวหน้าในอนาคต แต่น้องเป็นคนรากหญ้า ติดกับคนฮากฐาน ติดกันกับศิลปินภายในวง คอนวอกคอนวอย ผู้ขับลอกผู้ขับรถ คือน้องเฮียนเอาทุกแขนงการ ตอนนี้คือช่วงเฮียน ช่วงฝึกฝนหล่อหลอม อนาคตภายภาคหน้า ถ้าหากว่าน้องอยู่ในระดับ 30 ปีขึ้นไป น้องก็จะกลายเป็นผู้บริหารของวงเสียงวิหกอย่างมีคุณภาพ คลิปที่ข้อยอยากจะนำเสนอ คลิปที่ข้อยเห็นในเช้ามื้อนี้ มันเกิดขึ้นน่าจะเป็นมื้อวานนี้ตอนแลง ซึ่งเพิ่นได้นั่งกิน คือสิแม่นกินข้าวน่ะนะท่านผู้ชมเนาะ นั่งกินข้าว นั่งกินมาม่า นั่งกินหมี่ไวๆ เบิ่งทรงแล้วคือสิหิวแฮง บ่คิดบ่ฝันว่าระดับโตชูวง จะกินแบบนี้ จะอยู่แบบนี้ท่านผู้ชม ซึ่งมันเป็นเรื่องที่หาเบิ่งหาชมได้ยากสำหรับศิลปินคนอื่นเนาะ คนอื่นนี่หาเบิ่งหาชมได้ยาก แต่ว่ากับโตน้องอ๊ะอายนี่ เฮาจะเห็นภาพบรรยากาศแบบนี้นี่ เกิดขึ้นมาเกือบทุกวี่ทุกวัน บางครั้งลูกน้อง บางครั้งลูกวงก็ยังงง โตชูวงระดับนางเอก ระดับตัวแทนของวง คือมากินแบบนี้ คือมาอยู่แบบนี้ คืออยู่ได้จั่งใด เห็นบ่ล่ะ อายุวัยเพียงแต่ 13 ปี ตามปกติแล้วต้องกินหรูอยู่สบาย คนระดับนี้ยังบ่ทันฮู้คิดเทื่อว่าจะจ่งเงินไปเฮ็ดหยัง จะเอาเงินไปเฮ็ดหยัง ได้เงินมาก็อยากได้หยังก็ไปซื้อได้ อยากได้โทรศัพท์ อยากได้รถ อยากได้ตุ๊กตงตุ๊กตา อยากได้นู่นนี่นั่น เครื่องหลอกเครื่องเล่น ซื้อหะซื้อหาน แต่ตรงกันข้ามกับอ๊ะอาย สกุณาพร กินมาม่า แล้วก็บ่ได้เป็นมาม่าหรูเด้ บ่ได้ว่าใส่กล่อง บ่ได้ว่าใส่กับ บ่ได้ว่าใส่ถ้วยใส่จาน มาม่า ลักษณะคือคั่วมาม่า ใส่ถุงยางครอบแคบ บ้านเฮาเอิ้นถุงยางก๊อบแก๊บ ถุงยางครอบแคบ กินกันกับแม่ตุ๊กตู่ประกายดาว โอ้โหย นี่แหละ ทุกมื้อนี้เขาต้องการศิลปินแบบนี้ ศิลปินที่สามารถเป็นแบบอย่าง สามารถเป็นตัวแบบให้กับสังคมได้ เป็นตัวแบบกับสังคมแนวใด บ่กินหรู บ่อยู่สบาย ติดดิน กินอดกินออม หมี่ห่อเดียวก็พากันกินกันสองคน เนี่ย ซึ่งทุกมื้อนี้นะมันเป็นโลกทันสมัยแล้ว เด็กน้อยอายุส่ำนี้นี่ จะหาคนเป็นแบบอ๊ะอายแบบนี้นี่ มันหาบ่ได้แล้ว ข้อยกล้าฟันธง มันหาบ่ได้ เด็กน้อยส่ำนี้ยังนึ่งข้าวเป่าไฟบ่เป็น ขอเงินพ่อเงินแม่ไปโฮงฮ่ำโฮงเฮียน แต่อ๊ะอายนอกจากจะสามารถหาเงินเลี้ยงดูตนเองแล้ว ยังสามารถซื้อเฮือนให้ย่าอยู่ได้ ซื้อที่สองแปลง ซ้ำบ่หนำกลายมาเป็นขวัญใจของพ่อๆ แม่ๆ หลายคนอยากได้ลูกสาวแบบนี้ หลายคนอยากได้หลานแบบนี้ แต่มันก็บ่ได้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไปว่ามันเป็นแนวใดกันแท้ นี่บ่สกุณาพรนี่ มันแซ่บเนาะ มันโปสเตอร์ติดอยู่รถงามว่าซั่น น่ารักว่าซั่น นี่เราจะได้ไปหาเขา ได้กินมาม่าวันนี้ จุ่มหัว กับยายอยู่ เปิดให้มันง่ายๆ อย่ากินง่ายจ้า ชีวิตต้องสู้ ยังไม่มีใครจอง ความสาวยังไม่เคยมัวหมอง ขึ้นอีก หมอง ยังไม่เคยมัวหมอง ถ้าพี่ฮักน้องให้รีบจองไวๆ พี่จ๋าอย่ามัวแต่จ้อง ถ้าอยากจับจองให้รีบตัดสินใจ ถ้าพี่รักจะช้าอยู่ทำไม ถ้าพี่รักจะช้าอยู่ทำไม น้องบอกแล้วไงว่าน้องยังอาย ยังอาย หัวใจนางยังว่างอยู่ เห็นบ่ทุกคน พากันซ้อมลำทำเพลง พากันซ้อมก่อนลอกก่อนลำ คนเฮาคันถ้าบ่มีพรแสวง มันก็จะบ่ประสบผลสำเร็จ บางคนก็มีพรสวรรค์มาแต่เกิดก็จะเก่งไป บางคนนี่พรสวรรค์บ่มี ต้องมีพรแสวง คนอยู่ในวงหมอลำเดียวกันนะ มันจะมีคนประสบผลสำเร็จเพียงแต่สองสามคนเท่านั้น แล้วอีกที่เหลือเป็น 10 เป็น 20 คนเป็นหยังบ่ประสบผลสำเร็จ แล้วก็บ่มีชื่อเสียงทางโลกโซเชียล มาสังเกตเบิ่งอาอายน่ะ พอแต่มีเวลาว่างจะเข้าหาผู้หลักผู้ใหญ่ จะเข้าหาพ่อๆ แม่ๆ ผู้ที่เพิ่นลำเป็น ผู้ที่เพิ่นอาบน้ำร้อนมาก่อน จะไปขอเฮียนก่อนลอกก่อนลำ แล้วบุคคลเหล่านั้นก็จะด้วยความยินดี เพราะน้องอาอายเป็นคนที่มีสัมมาคารวะเข้าหา เขาก็จะบอกจะสอนก่อนลอกก่อนลำให้ตลอดเวลา เนี่ย มันต้องเป็นแบบนี้ อยากได้ต้องเข้าหาผู้ที่เป็นก่อน ต้องเข้าหาครูบาอาจารย์ ซ้อมกันเมื่อยแล้ว ก็พากันมานั่งกินนู่นกินนี่กินนั่น ซุมแซวกันไป ติดดินคลุกคลีอยู่กับ เขาเอิ้นว่าลูกน้อง เอิ้นใช้คำว่าลูกน้องก็บ่ผิด เพราะอาอายคือบอสน้อยแห่งวงเสียงวิหคเด้ ท่านผู้ชมเนาะ อันนี้แหละเป็นสาเหตุหลักที่เฮ็ดให้อาอายมีชื่อเสียงและก็โด่งดังต่อเนื่องกันแบบยาวนาน ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็น่าจะฝากฝังอีกคลิปหนึ่งไว้นำอ้อมอกอ้อมใจ FC เสียงวิหค โดยเฉพาะ FC อาอายเนาะ เติบใหญ่ขึ้นมาแบบมีคุณภาพ มัดใจแฟนๆ 100 เปอร์เซ็นต์ เพราะนางเป็นคนนิสัยแบบนี้นี่เอง ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี